탔습니다. 지금 상황이 너무 웃기고 재밌어. 아이 나는 그냥 너 믿었어서 그래서 비행기표 진짜 못 봐. 근데 나도 안 너 믿었어. 아 다음에 나 믿어. 나 오늘 우리가 서로 믿었어. 서로 믿어가지고 서로 여권을 아니 서로 비행기표를 안 봤어. 서로 믿었어. 이게 만약에 혼자 여행했잖아? 근데 이런 일 없었을 거야. 맞아. 이제 우리가 그만큼 서로를 의지했고 이제 믿지 말자고. 너 누구야?